นั่งเฮ็ดโต๊ะโชว์ สบายดีป้าลุง เป็นจั่งใด อ้ายเซาน้องต่อบัดนี้ อ้ายดีขึ้น น้องเป็นต่อ พี่น้องเอ้ย ต่อกันแล้ว น้องบิ๊กไข้ต่ออีกแล้วจ้ะ เปลี่ยนเป็นเฮ็ดแนวต้มมาม่าแล้วแนวมันไข้ สิต้มมาม่าไปให้น้องเพิ่นซด ซดน้ำมันฮ้อน อ้าย ไข้จั่งใดจั่งว่าไข้ติดไข้ต่อกันแนวนี้ น้องบิ๊กไข้ขึ้นทั้งคืนเมื่อคืนนี่พี่น้องเอ้ย เจ็บคอแฮง น้องบอยส่วง น้องบิ๊กมาเป็นต่อ สบายดีตอนเช้าจ้าพี่น้อง สบายดีเบิดสู่ผู้สู่คนเด้อจ้ะ ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมเด้อพี่น้อง มาถามไปว่าเมื่อคืนนี่เป็นไข้บ่ ไผ มาถามเจ้าว่า แต่เจ้าออกมานั่งกินน้ำ เมื่อกี้มันว่า เออ อะไร แม่ก็เป็น หากแม่กินน้ำอุ่นตลอด แล้วแม่มันส่วง ว่าอยู่ มันคือเออวะ ส่วนน้องบิ๊กบ่ส่วงจ้ะ สาวบัววัดไข้มื้อเช้า 39 จ้ะ น้องบิ๊กน่ะ กำลังไข้ขึ้นเดียวนี่นะ ต้องหาแนวฮ้อนๆ ให้ซด แล้วก็เอายาให้กินก่อนพี่น้อง ป้าบัวก็สิใช้สูตรน้องบอยนี่แหละ โฮมยา กินยาแล้วก็โฮมสมุนไพรคือกันนี่แหละ แต่น้องบอยก็ยังส่วงเลยเด้นี่ พี่น้องเห็นสภาพเพิ่นบ่เมื่อวานนี่ คือไก่อันถืกห่านี่ มื้อนี้ตื่นมา เออ สดชื่น บัดน้องติบัดนี้ น้องบิ๊ก อีแม่ เฮาเมื่อย อีแม่ เฮาหนาวอยู่หั่น อ่ะ รอให้น้องบอยต้มมาม่าแล้วเรียบร้อยอยู่ อัปเดตอาการน้องบิ๊กให้พี่ให้น้องเห็น เพิ่นยังนอนอยู่ในเฮือน คลุมผ้าสามผืนพี่น้องเอ้ย แม่บัวคลุมให้ แม่ไปเข้าห้องน้ำ น้องบอยเฮ็ดแล้วเรียบร้อย อาหารให้น้องเพิ่นกิน คือบ่มีน้ำเถอะค่ะ นั่นนี่บ่ น้ำเทไปพูน จั่งมีแฮง น้ำใส่ ให้น้องเพิ่น น้ำพริก เทโลดนะ โอ้ ฮ้อน เทโลดลูก มันบ่เบิดจั่งเอาใหม่อีก เออ มันเบิดจั่งเอาใหม่ ใส่อันนั้นเด้ ให้จานฮองให้น้องแหน่ พอดีปิ้งแดงเนาะ มีจานฮองนะ เอาว่าเขาไปกินในเฮือนหั่นเนาะ ไป ตามเขาไปดูคนไข้กันจ้ะพี่น้อง โอ้ย แม่บัวละท้อแท้เด้ อ้ายเซาพะน้องเป็นต่อ นอนแอ่งแม่งเลย ลุกมาลูก กินข้าวซดฮ้อนๆ ก่อน เอาน้องลุกไปเลย โอ้ วิ่งเลยน่ะ โอ้ย จับกันลากลูก สองอ้ายน้องเบิ่งกัน อ้าว ตอนน้องบอยเป็นกับน้องบิ๊กเบิ่ง ตัวคล้ายๆ อ่ะ เอาหยังมาให้อ้ายน้องฮองบ่ ถืออะไรนะ เอาซดเบิ่งดูลูก ซดเบิ่งดู เผื่อมันมีแฮง ระวังนะ ฮ้อนด้วยนะ โอ้ย สั่นเลย ฮ้อนบ่ ฮ้อนแฮงก็ออกใหม่ๆ น้ำอุ่นเด้ซะ เป็นไดลูก เป็นได ส่ายหัวลิกๆ เอา จับเบิ่งดู แม่สิหาน้ำอุ่นให้น้องนี่ โอ้ย น้ำยังอุ่นอยู่บ่เนี่ย เย็นเลย เอาน้ำอุ่นก่อน กินหลายๆ ยังมีแฮงหลาย ต้มมาม่าแล้วไข้สุด ยามเป็นไข้ โย อย่าไปกินเถอะ ข้าวต้มอีแม่นะ ฮู้ บ่ได้เรื่อง บ่แซ่บ ข้าวต้มอีแม่นะ นี่ ต้องต้มมาม่าฝีมือน้องบอยนี่จั่งแซ่บ สดใส สดใส หอยบัวไข่อยู่ ยังมีอยู่ อิ่มนะ อุ่นแบบลวกคอไปเลย หือ กินได้ เป็นไรลูก อิ่มนะ น่ะ กินบ่ทันได้แล้ว ไข้กำลังขึ้นแฮง มึนมือมึนตีน มันเย็น อากาศมันเย็นจัดวะ จุ่มพร้อมอีก หืม หนาว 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 โอ้ย ผ้าห่มหนาๆ เพิ่นเอามาตุ้มอยู่ติพี่ แนวใดวะ เป็นไง พันเพื่อกันเขา โอ้ย ตายแล้วบัดนี้ หาหมอบ่ ฮะ ขี่รถแฮงกะหนาว บ่อยากถืกฮอดลม คันไปหาหมอก็ต้องรถมอเตอร์ไซค์ แฮงก็สิโทรลงค่ะ แฮงกะหนาว กินยาเบิ่งก่อนพี่น้อง เพราะว่าไข้เพิ่นเริ่มขึ้นเมื่อคืนนี่ สักยาให้ก็บ่ได้ไข้นะ สักไปแปดเข็มผู้เฮาแฮง กินยา ห่มยา ห่มสมุนไพรก่อน เอาไปเอามาเบิดเกือบพัน เพราะว่ายากินมีแล้ว ยาลดไข้ โอ้ย เมื่อยลูก เมื่อยพี่น้องเอ้ย ไข้หวัดกำลังระบาด เฮือนใดเป็น เป็นเบิดเฮือนแล้วนี่เลยนี่ หึ นั่นก็ เสียงไผ เสียงไผ โอ้ย เสียงไผกะอย่าหัวเขานะ เฮ้ย มันสิไปห่วงว่าเสียงไผอยู่ น่ะ น่ะ เก็บบรรยากาศไว้ส่ำนี้ อำลาพาจากแล้วจ้าพี่น้อง พบกันคลิปหน้าจ้า เมื่อยหัวใจเด้ ผู้ใหญ่เซา ผู้น้อยเป็นต่อบาดนี้ อ่ะ ลาพาจากแล้วจ้า พบกันคลิปหน้าจ้าพี่น้อง ไปแล้วจ้า บ๊ายบาย คลิปหน้ายังมาอัปเดตอาการน้องบิ๊กใหม่อีก ตอนนี้ฮังก็เริ่มเป็น นี่ เป็นได้ เพิ่นเซาแล้วเพิ่นหัวเราะได้ติเพิ่นน่ะ ตอนเพิ่นเป็นกับน้องหั่นแหละเบิ่ง แม่แฮงก็หนีไปงานศพเนาะ อยู่กันสองอ้ายน้อง ตอนน้องบอยเป็น เพิ่นขี่รถไปฉีดยาเองอยู่มันครึ้ม โอ้ย เพื่อสิฮอด คือใจสิขาดนี่ ไปเพิ่นนั่งถามหมออีกได้ นอนพัก ป้าบัวให้ยากินยาละ สบายดี ให้น้องนอนพักก่อนจ้ะ